కేసీఆర్ గారు కట్టించిన డబుల్ బెడ్రూమ్లు ఇవాళ పంచడం అనేది నాకు చాలా చాలా సంతోషకరం ఉందని చెప్పి సందర్భంగా మీ అందరూ కూడా తెలియజేస్తా ఉన్నా. కమలాపూర్ పట్టణంలో 302 డబుల్ బెడ్రూమ్ ఇల్లు మరియు గూడూరులో 50 డబుల్ బెడ్రూమ్ ఇల్లు, మరిపల్లిగూడెంలో డబుల్ బెడ్రూమ్ ఇల్లు 50 కట్టడం ఇవాళ మనందరం కూడా అందరి సమక్షంలో ఇవాళ పంచడం చాలా చాలా సంతోషకరం అని చెప్పి సందర్భంగా తెలియజేస్తా ఉన్నాను. మరొకసారి కేసీఆర్ గారు ఈ డబుల్ బెడ్రూమ్ అన్నాడు కట్టించినందుకు వారికి మా కమలాపూర్ వేదికగా నా చేతులు జోడించి మరి శిరస్సు వంచి మరి ధన్యవాదాలు